హరే రామ రామ రాయ హరే. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున స్వాగతం సుస్వాగతం. సో మనం ఈ లెవెల్ 3లో పూర్వపు క్లాసులలో ఉపదేశ అమృతము శ్రీల రూప గోస్వాముల వారి విరచితమైనటువంటి ఉపదేశ అమృత గ్రంథానికి ప్రామాణిక వ్యాఖ్యానము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా వచ్చినటువంటి అంశాలను మనము ఆ ఉపదేశ అమృతంలోని 11 శ్లోకాలను చూసినటువంటిది. సో ఇక ఈ రోజు నుండి మనము ఈశోపనిషత్ అనేటువంటి గ్రంథం దానికి సంబంధించినటువంటి అంశాలని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనకి లెవెల్ 3లో చూస్తూ ఈ రోజు నుండి చూడబోతూ ఉన్నటువంటిది శ్రీ ఈశోపనిషత్. ఇది మనిషిని ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని దగ్గరగా చేర్చేటువంటి జ్ఞానంగా చెప్పబడేటువంటిది. సో ఇది యజుర్వేదంలోని భాగంగా ఉన్నటువంటిది, శుక్ల యజుర్వేదంలోని భాగము. ఇందులో మొత్తము 18 మంత్రాలు మాత్రమే ఉన్నా కూడా ఇది సంపూర్ణ వేద సారాన్ని అందించేటువంటి అతి ముఖ్యమైనటువంటి గ్రంథంగా మనము దీనిని చూడవచ్చు. సో ఇక్కడ మనకి
ఈశావాస్యమిదం సర్వం అనే మంత్రంతో ఈ ఉపనిషత్తు ప్రారంభమవుతుంది. అందుకే దీనికి ఈశావాస్య ఉపనిషత్తు అనేటువంటి పేరు వచ్చిందని చెప్తారు. ఇంతకుముందు చెప్పుకున్నట్లుగా ఇందులో మొత్తము 18 మంత్రాలు ఉన్నటువంటివి. మిగిలిన ఉపనిషత్తుల లాగా కాకుండా ఇది మంత్ర భాగంలో చేర్చబడినటువంటి, అందుకే ప్రతిదీ కూడా 1వ మంత్రము, 2వ మంత్రము, 3వ అట్లా చదువుతూ ఉంటాం. సో ఈ యజుర్వేదం యొక్క శుక్ల యజుర్వేద విభాగంలో వాజస నేయ సహితగా ఉన్నటువంటిది ఇది. ఇందులో మొత్తము మరి 40 అధ్యాయాలు ఉన్నప్పటికీ ఇది ఈ ఉపనిషత్తు 40వ అధ్యాయంగా ఉన్నటువంటిది. సో ఇది తత్యస్ అధర్వణుడు అనేటువంటి మహర్షి తన యొక్క కుమారుడుకు ఉపదేశించినటువంటి ఉపనిషత్తుగా చెప్పబడుతుంది. సో మరి ఉపనిషత్తులలో పేర్కొనబడ్డటువంటి విద్య లేక భగవంతుడు సాక్షాత్కరించుకునేటువంటి సాధనము ఈశ విద్య అంటారు. సో అందుకే మనకి ఇక్కడ మనుజుని ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి దగ్గరగా చేర్చేటువంటి జ్ఞానము ఇందులో మనకి నిక్షిప్తమై ఉన్నటువంటిది. అటువంటి ఈ ఈశోపనిషత్తు గురించి ఉపదేశము ఇక్కడ మనకి వేద ప్రబోధం అంటూ పరమ పూజ్య శ్రీమద్ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు 1969 అక్టోబర్ 6వ తేదీన ఇంగ్లాండ్లో లండన్ నగరంలో కాన్వే హాల్లో ఇచ్చినటువంటి ఉపన్యాసము మనకి ఉపోద్ఘాతంగా ఈ గ్రంథంలో ఉన్నటువంటి. సో ఆయన ఇచ్చినటువంటి ఉపోద్ఘాతం, దాన్ని వేదోపదేశము లేదా వేద ప్రబోధం అని మరి చెప్పబడేటువంటి ఈ అంశాన్ని మనము ఈరోజు క్లాసులో చూడబోతూ ఉన్నటువంటిది. సో ఇది దీనికి ఉపోద్ఘాతంగా ఉన్నటువంటి వేద ప్రబోధము లేదా వేద ఉపదేశము. దీన్ని ఆయన ప్రారంభిస్తూ శ్రీల ప్రభుపాదుల వారు సభాసదులారా, వేద ప్రబోధము ఈనాటి ఉపన్యాసపు విషయము అంటూ ప్రారంభించినటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. సో మరి వారు వేదోపదేశం చేస్తూ ఆయన అంటూ ఉంటారు, మరి ఇంతకు వేదము అంటే ఏమిటి అని ప్రారంభిస్తూ ఉంటారు. సో మరి వాస్తవానికి వేదం అనేటువంటి శబ్దానికి అనేక రకాలైనటువంటి మూల అర్థాలు వివరించబడ్డప్పటికీ కూడా మరి వాటన్నిటి యొక్క సారము ఒక్కటే అని ఆయన చెప్తారు. అదే వేదం అంటే జ్ఞానము. ఏ జ్ఞానాన్ని, ఏ రకమైనటువంటి జ్ఞానాన్ని మనము స్వీకరించినా అది వేదమే అవుతూ ఉంటుంది. ఎందుకంటే వేదోపదేశమే మూల జ్ఞానము అంటూ ఆయన చెప్తారు. మరి బద్ధస్థితిలో ఉన్నటువంటి ఈ భౌతిక జగత్తులో బద్ధస్థితిలో ఉన్నటువంటి ఈ మనలో ఉండేటువంటి జ్ఞానం లో మనం కలిగి ఉన్నటువంటి ఈ జ్ఞానంలో ఎన్నో లోపాలు ఉంటాయి అని చెప్తారు. మరి అలాగే మనకి భగవద్గీతలో కూడా జీవులు 2 రకాలుగా చెప్పబడుతూ ఉంటాయి. ఈ భౌతిక జగత్తులో
ఇంద్రియ భోగ వాంఛను కూడి కామ్య కర్మలలో నెలకొనేటువంటి బద్ధజీవులు ఒక రకము అయినటువంటి వారు కాగా, మరొక రకమైనటువంటి వారు ఆ భగవంతునికి పూర్తిగా శరణాగతి పొంది భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి ముక్త జీవులు. మరి ఏంటి మరి ముక్త జీవులకు బద్ధ జీవులకు అంటే, బద్ధజీవుల్లో 4 రకాలైనటువంటి లోపాలను అతడు కలిగి ఉంటాడు అని చెప్తారు. సో మరి అందులో మొదటి దోషము తప్పులు చేయటము, రెండవది మాయకు గురి కావడము, మరి మూడవది మోస ప్రవృత్తిని కలిగి ఉండడము, 4 మన యొక్క ఇంద్రియాలు అసమగ్రమైనటువంటి ఇంద్రియాలను కలిగి ఉండడము అనేటువంటి 4 రకాలైనటువంటి దోషాలు ఈ బద్ధజీవులలో ఉండేటువంటివిగా చెప్తూ ఉంటుంటారు. 1 తప్పులు చేయడము, 2 మాయకు లోనవ్వడము, 3 మోస ప్రవృత్తిని కలిగి ఉండడము, 4 అసమగ్రమైన ఇంద్రియాలను కలిగి ఉండడము అని చెప్తారు. సో మరి ఈ తప్పులు చేయడము, తప్పనిసరిగా ప్రతి జీవుడు కూడా తప్పులు చేస్తూనే ఉంటాడు. ఈ బద్ధ జీవితంలో నెలకొని ఉండేటువంటి కామ్య కర్మ రతులై ఉన్నటువంటి వాడు తప్పనిసరిగా తప్పులు చేస్తూనే ఉంటారు అని చెప్తూ శ్రీల ప్రభుపాదుల వారు మన దేశంలో మరి మహానాయకుడుగా చెప్పబడుకునేటువంటి గాంధీజీ గురించి ఆయన చెప్తూ ఉంటారు. ఆయన గాంధీజీ మహనీయుడుగా పేరు పొందినప్పటి వాడు అయినప్పటికీ కూడా ఆయన కూడా తప్పులు చేస్తాడు. ఎందుకంటే ఆయన యొక్క అనుచరుల్లో ఒకరు వచ్చి, గాంధీజీ మీరు ఢిల్లీ సమావేశానికి వెళ్ళవద్దు, అక్కడ మీకు ప్రమాదం పొంచి ఉన్నది అని నేను కొందరు మిత్రుల ద్వారా విన్నాను అని, మీరు వెళ్ళకండి అని హెచ్చరించినా కూడా గాంధీజీ వినకుండా అక్కడికి వెళ్ళడానికి నిర్ణయించుకోవడము, హత్య చేయబడ్డటువంటి విషయం. అలాగే ఆ పాశ్చాత్య దేశాలలో ఉన్నటువంటి ప్రెసిడెంట్ కెనడీ, ఇంకా గొప్పవారు ఎందరో తప్పులు చేసినటువంటిది ఇది మానవ సహజము అంటూ, అలాగే బద్ధ జీవుడికి ఇది ఒక లోపము అంటూ శ్రీల ప్రభుపాదుల వారు చేసినటువంటి. ఇక రెండవ లోపమైనటువంటి మాయకు లోనవడం, భ్రమ. ఎందుకంటే ఏదైతే లేదో దానిని అంగీకరించడం, అదే ఉన్నట్లుగా భావించడమే భ్రమ అని చెప్తుంటారు. ఏదైతే వాస్తవము కాదో అదే మాయ, ఏదైతే కాదో దానికే మాయ అని పేరు అని చెప్తారు. ప్రతి ఒక్కడు కూడా ఈ దేహాన్నే ఆత్మ, ఇదే నేను అని అనుకుంటాడు, అదే మాయ అని చెప్తుంటారు. మరి దేహాత్మ భావనలో ఉండడం కూడా మాయనే మనకి. ఎందుకంటే మనము సాధారణంగా ఎవరినైనా మీరెవరు అన్నాం అనుకోండి, ఎవరైనా నన్ను వచ్చి మీరెవరంటే, నా పేరు మోహనానంద పుత్రదాస్, నేను ఇస్కాన్ కొన్ని క్లాసులు చెప్తాను, లేదా కాలేజీ వర్క్ చేస్తున్నాను, అలా చెప్పుకుంటూ పోతూ ఉంటాం కదా. లేదా నేను వరంగల్లో ఉంటాను, లేక ఇలా చెప్పేటువంటి సమాధానాలు వస్తాయి. ఇవన్నీ కూడా ఈ దేహ సంబంధమైనటువంటి గుర్తులు. మరి ఇవన్నీ కూడా ఆ గుర్తులు. ఇదే భ్రమ, అంటే ఇది వాస్తవం కానటువంటిది. ఇక మూడవ రకమైనటువంటి లోపం, ప్రతి ఒక్కడు కూడా ఇతరులను మోసం చేసేటువంటి ప్రవృత్తి కలిగి ఉంటాడు అని చెప్తుంటారు. దానికి శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఒకడు మూర్ఖులలో అతి మూర్ఖుడైనప్పటికీ కూడా పరమ తెలివి గలవాడిలాగా నటిస్తూ ఉంటాడు.
భ్రమకు లోనై తప్పులు చేస్తూ ఉంటాడు అని ఇంతకు ముందు చెప్పినటువంటిది. ఆ? మరి అటువంటి వాళ్ళు ఏం చేస్తారంటే ఏదైనా ఒక విషయాన్ని గురించి చెప్తే ఇది నా ఉద్దేశం ప్రకారం ఇలా ఉంటుంది, ఇలా నేను అనుకుంటున్నాను. వానికి ఆ విధమైనటువంటి ఏమీ తెలియకపోయినప్పటికీ కూడా ఇలా అనుకుంటున్నాను అని చెప్పేటువంటి వాళ్ళని గురించి మనం వింటూ ఉంటుంటాం. ఏదైనా ఒక విషయం ఉంటే దానికి ఇది ఇలా ఉండవచ్చు. ఉం? సో నా ఉద్దేశం ప్రకారం ఇది ఇంతే అంటూ ఒక సిద్ధాంతీకరిస్తూ ఉంటాడు. మరి కనీసం అతని యొక్క స్థితిని కూడా అతను గుర్తించరు. మనం ఎంత అల్పమైనటువంటి స్థితిలో ఉన్నాము, మనం ఎంత అజ్ఞానంలో ఉన్నాము అనేటువంటి మన విషయాన్ని కూడా గుర్తించకుండా ఇది ఇంతే, నా ఉద్దేశం ప్రకారం ఇది ఇంతే అలా చెప్తూ ఇక అసంపూర్ణమై ఉన్నప్పటికీ కూడా, తాత్వికమైనటువంటి దోషపూరితుడై ఉన్నప్పటికీ కూడా, అసంపూర్ణుడై ఉన్నప్పటికీ కూడా అనేకమైన తాత్విక గ్రంథాలు రాయడము అలాంటివి చేస్తూ ఉంటారు. అదే మోస ప్రవృత్తి, అదే అతని యొక్క రోగము అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఇక మనకి ఉండేటువంటి 4వ దోషము, మన ఇంద్రియాలు అసమగ్రమైనటువంటివి. ఎందుకంటే మన కళ్ళను చూసి మనం గర్వపడుతూ ఉంటుంటాం. ఉదాహరణకి ఎవ్రీడే లేవగానే మనం సూర్యుని చూసాం అనుకోండి, సూర్యుని చూస్తే చిన్న గోళంలాగా కనిపిస్తూ ఉంటాడు. మరి వాస్తవానికి సూర్యుడు చిన్న గోళమా? అది ఎంతో పెద్ద వ్యాపించి ఉన్నటువంటిది. సో అలా చాలా విషయాలు మనము సమగ్రంగా వినలేం. కొంత ధ్వని మన చెవులు ఉన్నాయనుకోండి, కొంత పరిధిలో వరకు మాత్రమే వినగలం. కొంత ఫ్రీక్వెన్సీ దాటితే వాటిని మనం వినేటువంటి అవకాశమే ఉండదు. మన కళ్ళు అంతే, కొంత దూరం వరకు మాత్రమే పరిమితంగా చూడగలుగుతాయి. చెవులు, మన వాసన, ఏదైనా మన యొక్క అసంపూర్ణమైనటువంటి ఇంద్రియాలు అని చెప్తూ ఉంటుంటారు. మరి ఇలాంటి అసంపూర్ణమైనటువంటి ఇంద్రియాలను పెట్టుకొని మనము కొంతమంది భగవంతుడు ఉన్నాడా, మరి ఉంటే నాకు చూయించు అని వాదించేటువంటి వాళ్ళను కూడా మనము చెప్తుంటారు శ్రీల ప్రభుపాదులు. దానికి శ్రీల ప్రభుపాదులు వారు చెప్పేటువంటి సమాధానం ఏం చెప్తుంటారంటే, అసలు ఫస్ట్ అలా సవాళ్ళు చేసేటువంటి వాళ్ళ గురించి మాట్లాడితే ముందు ఆ భగవంతుణ్ణి దర్శించుకోగలిగేటువంటి కళ్ళు నీకున్నాయా అంటూ ఆయన అడుగుతారు ఫస్ట్. సో ఎందుకంటే చిన్నగా ఇప్పుడు ఈ గదిలో ఇలా మాట్లాడుతూ ఉన్నాం మనము, సబ్కన కరెంట్ పోయింది అనుకోండి, మొత్తం చీకటిగా ఉంటుంది. మన చేతులే మనకి కనిపించవు, మన చుట్టూ ఉన్నటువంటి వస్తువులనే మనం చూడలేము. అటువంటిది సర్వవ్యాప్తి అయినటువంటి ఆ భగవంతుడిని చూసేటువంటి, చూయించు నాకు భగవంతుడు ఉంటే అని మాట్లాడేటువంటిది. సో అందుకే శ్రీల ప్రభుపాదులు వారు ఆ చూసేటువంటి శక్తి నీకు లేదు అని చెప్తారు. ఎందుకంటే నీ యొక్క ఇంద్రియాలన్నీ కూడా అసంపూర్ణములైనటువంటివి. ఎవరికి కూడా సంపూర్ణమైనటువంటి జ్ఞానం లేదు. సో కనుక మరి ఈ బద్ధ జీవన స్థితిలో ఈ లోపాలను మనం పరిపూర్ణమైనటువంటి జ్ఞానాన్ని ఇవ్వడం కూడా ఇవ్వలేము అని చెప్తారు. సో దాంతో పాటుగా మనం ఎవరం కూడా పరిపూర్ణము కావు. కాబట్టి మరి వేదాలను శ్రీల ప్రభుపాదులు వారు చెప్తారు, కనుకనే మేము వేదాలను యథావిధిగా స్వీకరిస్తాము, వేద శాస్త్ర ప్రామాణికంగా మేము ఉంటాము అంటూ ఆయన ప్రసంగిస్తూ ఉన్నటువంటి సందర్భాల్లో. మరి అలా అని మళ్ళీ ఆయన అంటారు, ఆయన చెప్తారు, మీరు అనుకోవచ్చు ఈ వేదాలు అనేటువంటివి హిందువులకు సంబంధించినవి కావు కదా, మరి వేదాలు అనేటువంటివన్నీ కూడా పరాయి దేశమైనటువంటి మీ భారతదేశానికి చెందినవని మీరు అనొచ్చు. దానికి సమాధానం ఆయన చెప్తారు, మీరు అనుకున్నట్లు ఏదో ఒక హిందువులము అది మాత్రమే కాదు, మా యొక్క నిజమైనటువంటి చిహ్నము
మా యొక్క నిజమైనటువంటి ధర్మము, సనాతన ధర్మము, మేము నిజమైనటువంటి చిహ్నము వర్ణాశ్రమము అని చెప్తారు. అంటే సర్వ మానవాళికి ఉపయోగపడేటువంటి విధానము అది వర్ణాశ్రమం. వర్ణాశ్రమము అనేటువంటిది వేదానుయాయులను సూచిస్తుంది. ఈ మానవ సంఘము అంటే ఆయన చెప్తుంది, మేమేదో ఇక్కడ ఉండేటువంటి హిందువులని, మీరేదో ఇక్కడ ఉన్నటువంటి క్రిస్టియన్లు, లేకపోతే ఇంకా పర్షియన్లు, లేకపోతే ముస్లింలు, ఇంకేదో అని కాదు. వేద అనుయాయులు మానవ సంఘంలో మొత్తం ఏ విధమైన మీరు చెప్పుకున్న ఈ మానవ సంఘం అంతా కూడా 4 వర్ణాలు, 4 ఆశ్రమాలుగానే ఉంటుంది. సో కనుక వేదానుయాయులు మానవ సంఘమును 4 వర్ణాలుగాను, 4 ఆశ్రమములుగాను అంగీకరించేటి వారే వేద అనుయాయులు అంటూ చెప్తున్నారు. 4 వర్ణాలు, 4 ఆశ్రమాలే మాకు అంటే వర్ణాశ్రమము అని చెప్తారు. ఈ వర్ణాశ్రమ విధానము భగవంతుని చేతనే సృష్టించబడ్డది. సో భగవద్గీతలో ఆయన చెప్పినట్లుగా మనకి 4వ అధ్యాయంలో చెప్పబడుతూ ఉంటుంది. చతుర్వర్ణం మయా సృష్టం అంటూ బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి వర్ణాలు నా చేతనే అంటే గుణ కర్మ విభాగశ అంటూ చెప్తూ ఉంటారు. మీ యొక్క వారి యొక్క గుణాలు, వారు చేసే కర్మలు, వారిని బట్టి మరి 4 వర్ణాలు, చాతుర్వర్ణ్యం మయా సృష్టం. సో 4 వర్ణాలు, అదే విధంగా 4 ఆశ్రమ విధానాలు కూడా. మరి ఇందులో 4 వర్ణాలలో బ్రాహ్మణుడు అనేటువంటి ఇది ఏదైతే ఉందో అది మరి మేధావి వర్గాన్ని సూచిస్తుంది. బ్రహ్మము అంటే ఏమిటో వారికి తెలుసు. బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వాడు బ్రాహ్మణుడు. అలాగే క్షత్రియులు బ్రాహ్మణుల తర్వాత మేధావి వర్గంలోనికి వచ్చేటువంటి వారు. వారు పాలక వర్గానికి చెందినవారు. అంటే మొదటి వారు వేద జ్ఞానాన్ని పొందినటువంటి వారు, అంటే ఆ బ్రహ్మ జ్ఞానం అంటే ఏంటో తెలుసుకున్నటువంటి వారు. ఇక రెండవ వారు పాలక వర్గానికి చెందినటువంటి మేధావి వర్గము. ఇక మూడవ వారు వ్యాపార వర్గానికి చెందినటువంటి వైశ్యులు. మరి ఇటువంటి ఇక 4వది శారీరక శ్రమ ద్వారా పనిచేసేటువంటి వారు. సో ఈ సహజమైనటువంటి విభాగాలు సర్వత్రా ఉంటాయి. మా దేశంలోనే కాదు, సర్వత్రా ఎక్కడైనా మీ దగ్గర ఉన్నారు, మేధావి వర్గం ఉంటుంది. పరిపాలనా వర్గంలో మీ దగ్గర ఉన్నారు, వ్యాపార వర్గం మీ దగ్గర ఉన్నారు, శ్రామికులు మీ దగ్గరే ఉన్నారు, అందరూ అన్ని చోట్ల ఉంటారు. సో కనుక ఇది సర్వ మానవాళికి ఉన్నటువంటిది వేదము అంటూ ఆయన సర్వులు అంగీకరించే విధంగా. సో కనుకనే ఈ సహజమైనటువంటి విభాగాలు సర్వత్రా కనిపిస్తూ ఉంటాయి, ఎక్కడైనా కనిపిస్తూ ఉంటాయి, ఏ దేశంలోనైనా కనిపిస్తూ ఉంటాయి అంటూ ఆయన చెప్తూ ఉంటారు. ఇది వైదిక సిద్ధాంతము, దీనినే మేము అంగీకరిస్తాము. కాబట్టి మానవులైనటువంటి మీరందరూ కూడా దీన్ని అంగీకరించవలసిందే అంటూ చెప్తూ వచ్చినటువంటి విషయంగా మనం చెప్పుకోవచ్చు. మరి ఎందుకు మేము దీన్ని అంగీకరిస్తామంటే మరి ఇది ఈ వైదిక సిద్ధాంతంలో పొరపాటు అనేదే ఉండదు. ఎందుకంటే అది పరిపూర్ణుడైనటువంటి ఆ భగవంతుని ద్వారా ఇవ్వబడినటువంటిది. సో దాంట్లో పొరపాటు అనేటువంటిది ఉండదు. కాబట్టి వాటిని ప్రత్యక్ష సత్యంగా, అబ్సల్యూట్ ట్రూత్, ప్రత్యక్షమైనటువంటి సత్యంగా వాటిని
స్వీకరించాలి. మరి స్వీకారం అంటేనే ఆ విధంగా ఉండాలి అని చెప్తూ ఉంటారు. ఎందుకంటే చెప్తూ ఉంటారు, అందుకే ఆయన ఒక ఎగ్జాంపుల్ కూడా తీసుకొని చెప్తూ ఉంటుంటారు. మా భారతదేశంలో ఆవు పేడ పవిత్రమైనదిగా భావించబడుతూ ఉంటుంది. ఆవు పేడని ఒకదాన్ని తీసుకుని ఆయన చెప్తూ ఉంటుంటారు. మరి వాస్తవానికి అది ఒక జంతువు మలమే కదా. సాధారణంగా వేదాల్లో చెప్పబడిన మలాన్ని స్పృశించినప్పుడు వెంటనే స్నానం చేయాలి అనేది ఒక వేద ఆదేశం మనకి వేదాల్లో కనిపిస్తూ ఉంటుంది. కానీ ఇంకొక చోట ఆవు పేడ పవిత్రమైనది అని చెప్పబడుతుంది. అపవిత్రమైనటువంటి స్థలాన్ని ఆవు పేడతో అలికినట్లయితే ఆ స్థలం పవిత్రమవుతుంది అని చెప్తారు. అందుకే మనకి పూర్వము ఏదైనా సంఘటనలు జరిగినప్పుడు ఎవరైనా పోయినా అలాంటి మనకి ఉన్నట్లయితే ఆవు పేడ తీసుకొచ్చి అలికి ఆ ఇల్లు శుభ్రం చేసుకోవడం జరుగుతూ ఉంటుంటుంది, శుద్ధి చేయడం జరుగుతూ ఉంటుంది. అలాగే మనం చూస్తుండే ఇప్పుడు కూడా ఆవు మూత్రంతో మనము ఇల్లు కూడా కొన్నిటిలో పవిత్రీకరణ చేస్తూ ఉంటుంటారు. మరి ఇది పరస్పర విరుద్ధం. ఎందుకంటే మలం తాకితే స్పర్శిస్తే స్నానం చేయమని చెప్తారు. మరొక దగ్గర అదే ఒక మలాన్ని, ఒక జంతువుకు సంబంధించిన మలాన్ని పవిత్రీకరించేటువంటిదిగా. సో దీన్ని మనం సాధారణమైనటువంటి దృష్టితో చూడవద్దు. సాధారణమైనటువంటి దృష్టితో దీనిని వాదించవద్దు. ఎందుకంటే మరి ఒక ప్రసిద్ధమైనటువంటి శాస్త్రవేత్త వైద్యుడు ఆవు పేడను పరీక్షించి దానిలో అనేకమైనటువంటి క్రిమి నాశక గుణాలు ఉన్నాయి అని ఆవు పేడలోనూ ఆవు మూత్రంలోనూ ఉన్నట్లుగా కనుగొన్నటువంటి విషయాన్ని గుర్తు చేస్తారు. అలాగే ఆయన వేదాలు అంటే ఖచ్చితము, ఇలానే చెయ్యాలి అనేటువంటి దానికి ఒక ఉదాహరణగా చెప్తారు. మా దేశంలో ఒక నానుడి ఉంటుంది. ఒక వ్యక్తి ఇంకొక వ్యక్తితో ఇది నీవు చెయ్యాల్సిందే అని గట్టిగా అంటే ఆ పక్కన ఉన్నటువంటి వ్యక్తి ఏమిటి నీ ఉద్దేశం, మరి ఇదేమైనా వేదాంశమా, ఇదేమన్నా వేదమా నువ్వు చెప్పేటువంటిది అంటారు. అంటే ఏంటి అర్థం? వేదము అనేటువంటిది ఎలా ఉందో అలా దాన్ని ఆచరించాలి అనేటువంటిది, అలా ఎటువంటి వాదోపవాదాలు లేకుండా. సో వేద శాసనాన్ని మన ఇష్టం తోచిన రీతిగా వ్యాఖ్యానించలేము అని చెప్తూ ఉంటారు. సో వాటిని జాగ్రత్తగా పరిశీలించినట్లయితే అన్నీ కూడా వాస్తవమే అని చెప్పబడుతుంది అని చెప్తారు. వేదాలు మరి మానవ పరిజ్ఞానంతో రచించబడినవి కాదు. వేద జ్ఞానము ఆధ్యాత్మిక జగత్తు నుండి, అంటే శ్రీకృష్ణుడి నుండే వెలువడినది, వచ్చినటువంటిది. ఆ వేదాలకు మరో పేరే శృతులు. శ్రవణం ద్వారా పొందబడేటువంటి జ్ఞానమే శృతి జ్ఞానము అని సూచిస్తుంది. అదేదో ప్రయోగపూర్వకంగా ఇంకేదో చేస్తూ చెప్పినటువంటి జ్ఞానం కాదు. శృతి తల్లిగా భావించబడుతుంది అని చెప్తారు. అంటే చెప్పబడేటువంటి ఆ శృతి జ్ఞానం. మరి మనం మన యొక్క తల్లి నుండి ఎంతో జ్ఞానాన్ని స్వీకరిస్తూ ఉంటాం అని ఆయన ఒక ఎగ్జాంపుల్ చెప్తారు. ఉదాహరణకి, నీ తండ్రి ఎవరో నీవు తెలుసుకోవాలంటే నీకు సమాధానం చెప్పేది ఎవరు అని అడుగుతారు. నీ తల్లే కదా. ఈయన మీ తండ్రి అని మీ తల్లి చెప్తే దాన్ని నీవు అంగీకరించవలసి ఉంటుంది. అంతేగాని ఆయన మా నాన్ననేనా, అవునా కాదా అని ప్రయోగం చేయవలసినటువంటి అవసరం లేదు. మరి అదేవిధంగా మీ యొక్క అనుభవానికి అతీతంగా ఉన్న దానిని,
నీ ఇంద్రియ కలాపాలకు అతీతమైనటువంటి దాన్ని, నీ ప్రయోగాత్మక జ్ఞానానికి ఆవల ఉన్న దానిని నీవు తెలుసుకోవాలంటే వేదాలను నీవు అంగీకరించి తీరాలి అంటూ శాస్త్ర ప్రామాణికాన్ని గురించి ఆయన ఎంతో చక్కగా చెప్తున్నటువంటి. ఇందులో పరీక్షించడం అనేటువంటి ప్రశ్నే లేదు. ఎందుకంటే పరీక్షించేటువంటి స్థితిలో కానీ, పరీక్షించి దాన్ని చేసేటువంటి స్థితిలో కానీ మనం లేము అని చెప్తున్నాం. అది ఇదివరకే పరీక్షించబడింది. ఎందుకంటే ఎలాగైతే తల్లి తండ్రి గురించి చెప్పినాడు, అంతకు మించిన సత్యం ఏది ఉండదు కదా. సో ఇంతకు ముందే అది పరీక్షింపబడినది, అంతకు ముందే అది స్థిరపరచబడినది. తల్లి మాటను సత్యంగా అంగీకరించాలి, అంతకు మించిన గత్యంతరము మరొకటి లేదు. కనుక వేదాలను మనము అంగీకరించవలసినదే అంటూ ఆయన చెప్పినటువంటి అంశం. సో మరి ఈ భౌతిక జగత్తుకు వరకు చూసినట్లయితే వేదాలు తల్లిగా భావించబడినటువంటివి. బ్రహ్మదేవుడు పితామహుడు. మరి ఆ వేద జ్ఞానము తొలిసారిగా ఆయనకే బోధించడము దీనికి కారణం అని చెప్తూ ఉంటారు. ఎందుకంటే సృష్టి ప్రారంభంలో ఉన్నటువంటి జీవులలో తొలి జీవుడు అంటే ద్వితీయ సృష్టి జరిగేటువంటి దాంట్లో ఆ ప్రథమ జీవి బ్రహ్మదేవుడు. ఆయన ఈ వేద జ్ఞానాన్ని స్వీకరించి దానిని తర్వాత నారదుడికి, తర్వాత ఇతర శిష్యులకు, పుత్రులకు బోధించాడు అని చెప్తారు. వారు కూడా దానిని తమ శిష్యులకు పంచినటువంటిది. అంటే ఈ ప్రకారంగా ఈ వేద జ్ఞానము అనేటువంటిది గురు శిష్య పరంపరలో వస్తూ ఉన్నటువంటిది. సో ఈ వేద జ్ఞానము ఈ రీతిగా తెలియబడింది అని భగవద్గీతలోనే సాక్షాత్తు దేవదేవుడైన శ్రీకృష్ణుడే ధృవపరిచినటువంటి విషయం. సో ఆ విధంగా నువ్వు ఎంత ప్రయత్నం చేసినా చివరికి ఆయన చెప్పిన అక్కడికే వస్తావు. కాబట్టి సమయాన్ని వృధా చేసుకోకుండా, అందుకే అనేక జన్మల తదుపరి సర్వము వాసుదేవమయము అని తెలుసుకుని జ్ఞాని అనేకమైనటువంటి మార్గాలలో అనేక జ్ఞానము, ధ్యానం ఇవన్నీ చేస్తాయి. చివరికి అంతటికి కూడా చివరిగా తెలుసుకునేది ఏంటంటే సర్వం వాసుదేవమయం. మరి ఇవన్నీ చేయకుండా ఒక భక్తుడు మొదటి నుంచి కూడా అదే కదా చేసేటువంటిది. సో కనుక ఆయన చెప్తూ ఉన్నటువంటి ప్రయోగాత్మకంగా ప్రయత్నం చేసి చివరకు అదే నిర్ణయానికి వస్తావు. సో కాబట్టి నీ తండ్రి ఎవరో నీవు తెలుసుకోగోరితే నీ యొక్క తల్లి నీ ప్రామాణికంగా స్వీకరిస్తే ఆమె ఏమి చెప్తే దానిని ఎటువంటి వాదం లేకుండా స్వీకరించాలి అని చెప్తారు. అందుకే మనకి ఇక్కడ ప్రత్యక్ష, అనుమానము, శబ్దము అంటూ ప్రమాణాలు 3 రకాలుగా ఉన్నాయని చెప్తారు. ప్రత్యక్ష ప్రమాణము, అనుమాన ప్రమాణం, శబ్ద ప్రమాణాలుగా ఉన్నటువంటి ఈ ప్రత్యక్ష నిదర్శనమే మనకి ప్రత్యక్షం అనేటువంటి దానికి అర్థము. అలాగే మన ఇంద్రియాలు అసమగ్రాలు కాబట్టి ప్రత్యక్ష నిదర్శనము అంత మంచిది కాకపోవచ్చు అని చెప్తూ ఉంటారు. ఎందుకంటే దీనికే మనం ఇంతకుముందు చెప్పుకున్నట్లుగా ప్రతిరోజు మనం సూర్యుని చూస్తూ ఉంటాం. అది ఒక చిన్న గోళంలాగా కనిపిస్తూ ఉంటుంది, కానీ నిజానికి అది ఎన్నో లోకాల కంటే పెద్దదిగా ఉన్నటువంటిదిగా చెప్తూ ఉంటుంటారు. సో అంటే మనం ఆ గ్రంథాలను చదివి సూర్యుని గురించి తెలుసుకోవాలి. కనుక ప్రత్యక్ష అనుభవము పరిపూర్ణము కాదు. ఇక ఆ తర్వాత అనుమాన పద్ధతి, బహుశా ఈ విధంగా ఉండవచ్చు, అంతే కదా. మనం ప్రత్యక్షంగా చూడడము, రెండవది అనుమానం. అనుమానం అంటే ఏంది? బహుశా ఈ విధంగా ఉండవచ్చు, ఇదై ఉండొచ్చు, ఇలా జరిగి ఉండవచ్చు, కాబట్టి దీనికి ఇలా ఎక్స్ప్లెనేషన్ చేస్తూ ఉంటుంటాం మనం. ఇలా ఉంటుందేమో, అలా అయి ఉంటుందేమో, కానీ అది విజ్ఞాన శాస్త్రం కాదు. అది కేవలము ఒక సూచన మాత్రమే అవుతుంది. ఆ సూచన కూడా పరిపూర్ణమైనది కాదు. ఎందుకంటే నీ జ్ఞానాన్ని
ప్రామాణిక మూలం నుండి స్వీకరిస్తే అది పరిపూర్ణంగా ఉంటుంది. సో కనుక మరి ఆ కార్యక్రమ పట్టికను నీవు రేడియో స్టేషన్ అధికారుల నుండి పొందితే దాన్ని యథావిధిగా స్వీకరిస్తావు అంటూ మరి దాన్ని నీవు నిరాకరించవు. అది ప్రామాణిక మూలం నుండి వచ్చింది కాబట్టి ఏదో ప్రయోగాన్ని చేయవలసినటువంటి అవసరం ఏదీ లేదు. సో అంటే ఇలా ఇలా జరిగింది, ఇది అయింది అని ఒకళ్ళు జరిపిన వాళ్ళే ఇచ్చారనుకోండి, దాన్ని మళ్ళీ ఇంకా మనం ఏమీ కూడా చేయం కదా. సో వేద జ్ఞానము శబ్ద ప్రమాణము అని పిలువబడినది. దానికి వేరొక పేరు శృతి. శృతి అంటే ఈ జ్ఞానము కేవలము శ్రవణము ద్వారా పొందబడుతుంది అని అర్థం. మరి దివ్య జ్ఞానాన్ని అవగతం చేసుకోవడానికి ప్రామాణికుల నుండి వినవలసి ఉంటుంది, శ్రవణం చేయవలసి ఉంటుంది అని వేదాలు ఉపదేశిస్తూ ఉన్నాయి. మరి ఈ విశ్వానికి అతీతమైనటువంటి జ్ఞానమే దివ్య జ్ఞానము. విశ్వంలో భౌతిక జ్ఞానము ఉన్నది, ఇక ఈ విశ్వానికి అతీతంగా ఉన్నటువంటిది దివ్య జ్ఞానము, ఆధ్యాత్మిక జ్ఞానం. ఈ విశ్వము అంచు వరకైనా మనం పోలేము అని చెప్తూ ఉంటుంటారు. మరి ఇక ఆధ్యాత్మిక జగత్తులోకి మనం ఎలా పోగలుగుతాము? కనుక పూర్ణ జ్ఞానం పొందడము అనేటువంటిది అసాధ్యం ఇక్కడ. మరి అలాగే ఈ ఆధ్యాత్మిక ఆకాశము ఒకటి ఉన్నది అంటూ వ్యక్త అవ్యక్తాలతో అంటే వాటికి అతీతమైనటువంటి మరొక ప్రకృతియే ఆధ్యాత్మిక ఆకాశము. కానీ నిత్యమైన లోకాలు, నిత్యులైన లోకవాసులు ఉన్నటువంటి ఆకాశము ఒకటి ఉన్నదని మీరు ఎట్లా తెలుసుకోగలుగుతారు? దీనికి సంబంధించిన జ్ఞానం అంతా ఉందా? జ్ఞానం అంతా కూడా ఇక్కడ ఉంది అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. కానీ ఈ విషయం గురించి మీరు ఎలా ప్రయోగాలు చేయగలరు? అది అసాధ్యం. అందుకే మీరు వేద సహాయమే తీసుకోవాలి. ఎందుకంటే ఎన్నెన్నో ప్రయోగాలు చేసి అంతరిక్షంలో అక్కడ ఉంది, దానిపైన ఇది ఉంది, ఇలా చెప్తూ ఉన్నటువంటిది. సో మరి మా యొక్క కృష్ణ చైతన్య ఉద్యమానికి ప్రామాణికుడైనటువంటి వాడు శ్రీకృష్ణుడు. ఆయన నుండి వచ్చినటువంటి జ్ఞానాన్నే మేము స్వీకరిస్తూ ఉన్నాము. శ్రీకృష్ణుడు పరమోన్నతమైనటువంటి ప్రామాణికుడని అన్ని వర్గాల యొక్క జనులు అంగీకరించినటువంటిది. సో మరి అదే చూస్తాం భగవద్గీతలో అర్జునుడు అంటాడు, అంతకుముందు వ్యాసుడు, సో ఎంతో మంది, అసితుడు మొదలైనటువంటి వారందరూ కూడా దీన్ని ఒప్పుకున్నారు అని. కానీ ఈ నిరాకారవాదులు, మాయావాదులు వీళ్ళందరూ కూడా మరి ఆ విషయాన్ని సరిగా అవగాహన చేసుకోలేనటువంటి వాళ్ళు వాదిస్తూ ఉండేటువంటిది. మరి కానీ మరి రామానుజాచార్యులు, మధ్వాచార్యులు, విష్ణుస్వామి వంటి వారు శంకర సాంప్రదాయము, వైష్ణవ సాంప్రదాయము రెండును శ్రీకృష్ణుని దేవదేవునిగా అంగీకరించినవే అని చెప్తూ ఉంటుంటారు. శంకరాచార్యులు నిరాకారవాదాన్ని, నిరాకార బ్రహ్మ ప్రచారం చేసినా కూడా నిరాకారవాది అయినా మరి యథార్థం ఏమిటంటే ఆయన ప్రచ్ఛన్న సాకారవాది. తమ గీతా భాష్యంలో దేవదేవుడైనటువంటి నారాయణుడు ఈ భౌతిక జగత్తుకు పరమైనటువంటి వాడు అని రాసినట్టు. ఆ దేవదేవుడైన నారాయణుడే శ్రీకృష్ణుడు, అతడు దేవకీ వసుదేవుల పుత్రుడిగా అవతరించాడు అనేటువంటి విషయాన్ని చెప్తూ, సో ఈ విధంగా మరి ప్రామాణికమైనటువంటి ఆధారాల ద్వారా కృష్ణుడు యొక్క దేవదేవుడైనట్టు కృష్ణుడు అనేటువంటి అంశాలను, సో శ్రీకృష్ణుడే దేవదేవుడు అనేటువంటి అందరూ ఆధ్యాత్మికవేత్తలు అంగీకరించారు. ఇందులో ఎటువంటి సందేహం లేదు అని చెప్తారు. కృష్ణ భక్తి భావనలో మా జ్ఞానానికి మూలము భగవద్గీత అని చెప్తారు. అందుకే మనం ప్రారంభ దశలో భగవద్గీతను చూస్తాం. సో మరి అది ఆ భగవద్గీత ఎక్కడి నుంచి వచ్చింది మనకి? శ్రీకృష్ణుడి నుంచి, సాక్షాత్తు కృష్ణ భగవానుల వారే మరి అర్జునుడికి కురుక్షేత్ర రణరంగంలో బోధించినటువంటి బోధనలు. సో కాబట్టి శ్రీకృష్ణుడు చెప్పినది చెప్పినట్లుగా ఎటువంటి వక్రభాష్యం లేకుండా
దానిని మేము స్వీకరిస్తాము. కనుకనే మేము భగవద్గీత ఇస్కాన్ ద్వారా ఆయన చెప్తారు శ్రీల ప్రభుపాదుల వారు, మేము భగవద్గీత యథాతథాన్ని ప్రచురించాము. అది వేద జ్ఞానము. వేద జ్ఞానము పవిత్రమైనది కాబట్టే దానిని మేము స్వీకరిస్తూ ఉన్నాము. శ్రీకృష్ణుడు ఏది చెప్తే దానిని మేము అంగీకరిస్తాము. ఇదే కృష్ణ భక్తి భావన. కనుక దానివల్ల ఎంతో సమయం మిగులుతుంది. ఎందుకంటే ఇంకా మళ్ళీ పరిశోధించి తెలుసుకోవాల్సినటువంటి అవసరం లేదు అని చెప్తూ ఉంటారు. అంటూ ఇంకా ఆయన చాలా అంశాలను ప్రస్తావిస్తూ బ్రహ్మ సమితిలో చెప్పబడినటువంటి ఒక అంశాన్ని గుర్తు చేస్తారు. మనోవేగంతో ప్రయాణించే విమానంలో ఎగురుతున్నావు అనుకోండి, మన విమానాలు గంటకు 2000 మైళ్ళ వేగంతో ఎగురుతుండవచ్చు. కానీ మనోవేగం ఎంతో తెలుసా? ఇక్కడ ఇంట్లో కూర్చుని భారతదేశాన్ని తలచగానే 10,000 మైళ్ళ దూరంలో ఉన్న అక్కడికి వెంటనే చేరుతాం. అంతే కదా. ఇక్కడ మనం అనుకుని ఇక్కడ ఉండి ఎక్కడో ఉన్నటువంటి విషయాన్ని మనం ఆలోచిస్తే వెంటనే ఆ విషయానికి మనం వెళ్ళినట్లుగా అనిపిస్తూ ఉంటుంది. సో కాబట్టి కొన్ని మరి ఆ వేల మైళ్ళ దూరంలో ఉన్నటువంటి అక్కడికి మనం చేరుతూ ఉంటాం. అంటే మనసు అక్కడికి వెళ్ళిపోతూ ఉంటుంది. అందుకే మనసు చంచలమైంది అని చెప్తూ ఉంటుంది. సో అంటే మనోవేగము అంత వడి అయినటువంటిది. అటువంటి మనోవేగంతో కోట్లాది సంవత్సరాలు ప్రయాణిస్తే గాని ఆధ్యాత్మిక ఆకాశాన్ని మరి అనంతమైందని నీవు తెలుసుకుంటావు అని చెప్తారు. దాని యొక్క దరి చేరడము సాధ్యం కాదు అని చెప్తారు. కనుకనే మరి మానవుడు ఒక ప్రామాణికమైనటువంటి గురువుని తప్పక ఆశ్రయించి ఆయన యొక్క మార్గదర్శకంలో పనిచేయాలి అనేది వేద ఆదేశము అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉంటారు, మా కృష్ణ చైతన్య ఉద్యమంలో వైదిక సిద్ధాంతాల నుండి ప్రామాణికతను పొందిన వేద పరిశోధన యొక్క వాస్తవికమైనటువంటి లక్ష్యము శ్రీకృష్ణుని కనుగోవడమే అని భగవద్గీత చెప్తూ ఉన్నది. అలాగే బ్రహ్మ సంహితలో కూడా ఆ శ్రీకృష్ణుడు గోవిందుడు అసంఖ్యాకమైనటువంటి రూపాలను కలిగి ఉన్నాడని, అవన్నీ ఒక్కటే అని చెప్పబడింది అంటూ చెప్తున్నారు. అలాగే ఆదిలో వేదం ఒకటిగానే ఉన్నటువంటిది. మరి దానిని పఠించవలసినటువంటి అవసరము ఉండేది కాదు. జనులు ఎంతో తెలివైనటువంటి వారు కనుక మరి సూక్ష్మ గ్రాహులుగా ఉండేటువంటి వారు ఆ గురువు ముఖత ఒకసారి విన్నట్లయితే వారికి అంతా అర్థమయ్యేది. సారాంశం అంతా వెంటనే వారికి అవగతమయ్యేది. సో కానీ 5,000 సంవత్సరాలకు పూర్వము వ్యాసదేవుడు మరి కలియుగ జనుల కోసం వేదాలను గ్రంథస్థం చేశాడు. ఎందుకంటే జనులు అల్పాయువు కలవారు, వారి యొక్క జ్ఞాపక శక్తి తక్కువగా ఉన్నవారు, బుద్ధి చురుకుగా లేనటువంటి వారు అయి ఉంటారు అని ఆయన ముందుగానే తెలుసుకొని వేద జ్ఞానాన్ని గ్రంథస్థం చేసి బోధిస్తాను అని అనుకుని వేదవ్యాసుడు వేదాన్ని 4 భాగాలుగా విభజించారు అని చెప్తారు. అవే ఋగ్వేదము, సామవేదము, అధర్వణ వేదము, యజుర్వేదము అనేవి. తర్వాత వాటి యొక్క బాధ్యతను ఆయన వారి యొక్క శిష్యులకు అప్పగించారు అని చెప్తారు. తర్వాత ఆయన స్త్రీలను గురించి, శూద్రులను గురించి, ద్విజ బంధువులను గురించి ఆలోచించి మరి ఉన్నత వంశంలో జన్మించినప్పటికీ కూడా చక్కని యోగ్యతను బడియని వారిని ద్విజ బంధువులనేది పదము సూచిస్తుంది. ఎందుకంటే బ్రాహ్మణ వంశంలో జన్మించినప్పటికీ కూడా బ్రాహ్మణ యోగ్యత పడయని వాడు ద్విజ బంధువే అవుతాడు అని చెప్తారు. అటువంటి వారి కొరకు ఆయన మహాభారతాన్ని రచించారు అని, అలాగే అష్టాదశ పురాణాలను రచించారు అని. ఈ విధంగా పురాణాలు, మహాభారతము, 4 వేదాలు, ఉపనిషత్తులు అన్నీ కూడా వేద సారస్వతంలోని భాగాలే. ఉపనిషత్తులు వేద భాగాలు, అలాగే
ఇంకా తర్వాత పండితుల కొరకు, తత్వవేత్తల కొరకు వేద జ్ఞానాన్ని వ్యాసదేవుల వారు మరి వేదాంత సూత్రాల రూపంలో తెలియచేశారు అనేటువంటిది. సో ఈ విధంగా ఇక అదంతా ఇవన్నీ చేసినా కూడా వ్యాసదేవుడు వేదాంత సూత్రాలను అన్నీ చేసిన ఆయనకు తృప్తి కలగలేదు. అది చాలా ఒక పెద్ద స్టోరీగా ఉంటుంది అని చెప్పి అది ఆపేసి చివరకు ఆయన మరి ఆ శ్రీమద్ భాగవతం వివరించ వివరించబడినటువంటి విషయాన్ని చెప్తారు. పురాణాలు, ఉపనిషత్తులు చివరకు వేదాంత సూత్రాలు రచించినప్పటికీ సంతుష్టుడు కాలేకపోయినప్పటికీ ఆయన గురుదేవుడైనటువంటి నారదముని యొక్క సో నీవు వేదాంత సూత్రాలను వివరించు అని ఉపదేశం చేసినటువంటి అప్పుడు చర్మ జ్ఞానం అని అర్థం చేసుకుని ఆ చర్మ జ్ఞానము శ్రీకృష్ణుడే, సమస్త వేదాలలో తెలుసుకోవలసినటువంటిది శ్రీకృష్ణుడే అని. ఎందుకంటే మనకి భగవద్గీతలో ఉంటుంది, వేదాంత కృత్ వేద విదేవ చాహం, వేదాలను రచించిన వాడను నేనే, వేదాలను ఎరిగిన వాడని నేనే అంటూ భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి విషయం. సో కాబట్టి వేదాల యొక్క అంతిమ సారము శ్రీకృష్ణుడే. సో ఆ విధంగా మరి ఇక మనకి ఆ భగవంతుని గురించినటువంటి అంశాలు భాగవతంలో భగవంతుని యొక్క తత్వాలను ఆ విధంగా మనకి తెలియచేయబడుతుంది. అందుకనే భాగవతంలో జన్మాద్యస్య యత అని చెప్పబడుతూ ఉంటుంది. అనేది తొలి వేదాంత సూత్రంతో ప్రారంభమయ్యేటువంటిది. అంటే దేని నుండి అయితే సమస్తము ఉద్భవిస్తుందో అదే పరతత్వము అంటూ ఆ పరతత్వాన్ని గురించి వేదాంత సూత్రము ఒక కేవలం సూచనగా చెప్పబడినటువంటి అంశం. సో ఇక చివరిగా ఆయన చెప్తారు, ఆయన చెప్పేటువంటి అంశం ఏంటంటే వేద జ్ఞానాన్ని తెలుసుకోవాలనేటువంటి వారు శ్రీమద్ భాగవతము మరియు భగవద్గీత సమస్త వేద జ్ఞాన వివరణను తెలుసుకోవడానికి ప్రయత్నించాలి అంటూ చెప్తూ ఉంటారు. సో ఆ విధంగా ఈ వేద జ్ఞానం గురించినటువంటి ప్రవచనము ఆయన చెప్పినటువంటి దాన్ని మనము స్మరిస్తూ ఈరోజు ఈశోపనిషత్తుకి ఉపోద్ఘాతంగా ఆయన చెప్పినటువంటి వేద ఉపదేశము. సో అలా శ్రద్ధతో ఆ విషయాన్ని తెలుసుకుని భగవంతుడే సర్వము అని తెలుసుకొని ఇక మనము ఈశోపనిషత్తు గురించి తదుపరి క్లాసులలో వెళ్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు శ్రీల ప్రభుపాదుల వారు ఉపన్యసించినటువంటి వేదోపదేశము అనేటువంటి అంశము మనం చూసినటువంటిది. మీరు చూడొచ్చు బుక్లో ప్రారంభ